어디 갔냐? 에? 맨날 여기 있는 롤을 여긴 배그니까 정치 안 해도 돼요. 근데 형님 그거 알죠? 배그도 정치해야지 스쿼드 할 때 지원 빨리 오는 거. 아 나오. 합니다. 고마리? 아, 님 네? 델타포스를 그만 재밌게 놀아요. 아, 파밍 너무. 델타포스도 많아요. 잠깐만. 나 헬멧이 없어. 저희와 함께할 수 없습니다. 아, 잠깐만. 나 헬멧이 없어. 저희와 함께할 수 없습니다. 거기라도 타고 걔도 있어요. 아니 주황핑. 지금 여기 차가 한 대. 아, 라돈님. 소리 났어요? 아, 그러니까. 쉘터 쉘터. 깨는 거. 와 아이고. 씨. 괜찮아. 네 명이서 막 쏘는 것 봐. 정박사야? 아, 세 차고에서 바닥에 떨어지는 애는 뭐야? 일단은 에이스가 잘 나오네. 여기도 에이스 두 자루나 있어. 아우 미쳐버리겠네 진짜. 랜선 감염 조심하세요. 아 슬로건이에요? 반동이 욕 나오는 걸로 알고는 있는데 결국엔 뭐 잘 쏘는 사람은 그건 아닐 거 아니에요. 근데 어차피 가서 이기는 게 랜덤인 건데 애초에 열어서 거기서 비상호출 있나 찾고 비상호출 못 구하셨어요? 아니 구했는데 안 되라 그래. 와 기름 개없네. 안에 하나씩 어디로 들어가야 돼. 우리도 어디로 들어가야 돼. 왼쪽으로 들어가든지 오른쪽으로. 이거 뭐야? 이 레이저 뭐야? 맞으면 안 돼. 오른쪽으로 꺾어야 돼. 더 들어가야 돼. 오, 쏜다. 쏘네. 뒤에서 쏘는데. 가가. 두마고 800원 때렸어. 와. 근데 그걸 잡았네. 네. 그냥 엎드려 있어서 그냥 때리니까 헤드였어. 아. 그것도 그렇고 제가 때리면 헤드였음. 산옥이네. 아우 어지러. 안녕. 파츠 필요하십니까? 네. 에미사. 에미사? 여기 대탄. 덕긴데. 데킥 또 있네. 위에 바꾸지 말라고. 위에 천이어서 아이. 어라? 아 위에 천이랑 못다. 그래서 사진 찍어야 되는데. 아니 제일 앞집 놔두고 왜 뒤로? 여기도 삼쪽기 드세요. 그래서 결국 이 집은 아무도 안 털고 있어. 어디야? 여기. 네네. 컬님의 컨트롤러 피를 거의 다 깎아주.
안녕. 여기 있네. 여기 연막탄 있어요? 몇 개 쓰기예요? 15 또 계속 때려드릴게요. 그러고 있습니다. 써야 되는데 여기 기름도 얼마 없고. 저 기름 아예 자, 없는 끌고 수 가세요. 뭐 있어요? 한 명 태우러 갑니다. 와 뚝배기 맞았네. 차가 없나? 지금 이쪽으로 내려오고 있었거든요, 하나? 쏜것 같은데? 아니, 데미지 우리 약해도 앞쪽 보급. 맞춘. 마을님 죽으면 안 돼요. 컬님 네. 5분만 5분만 대화하고 계세요. 와 방어 막 택스. 스키 장치. 스킬 3개. 먹었어요 우리가? 하나 뺐고요. 집에 가요.